안녕하세요. 오늘 하루도 정말 수고 많으셨습니다. 이제 모든 걱정과 긴장을 내려놓을 시간입니다. 지금부터 여러분과 함께 구운 몽 속 성진의 여정을 따라 조선시대 봄날의 고요한 산길을 천천히 걸어보겠습니다. 편안한 자세로 누우시고 눈을 감으세요. 호흡을 천천히 가다듬으시면 잔잔한 물소리와 산들바람이 여러분을 깊은 휴식의 세계로 안내할 것입니다. 아무 생각도 하지 않으셔도 괜찮습니다. 그저 이야기 속으로 흘러가시면 됩니다. 그럼 천천히 평온한 꿈의 여행을 시작하겠습니다. 봄 기운이 완연한 연화봉 산길, 당신은 큰 스님의 심부름을 마치고 돌아가는 성진이 되어 걷고 있습니다. 따스한 햇살이 어깨 위에 머물고 발걸음은 솜털처럼 가볍습니다. 마음속엔 아무런 걱정도 소음도 없습니다. 그저 흐르는 물소리에 의식을 맡긴 채 천천히, 아주 천천히 돌다리 앞에 다다릅니다. 다리 위에는 난초 향기를 풍기는 8명의 선녀가 모여 앉아 봄날의 정취를 즐기고 있습니다. 그 눈부신 모습에 성진이 가만히 멈춰 서서 부드럽게 묻습니다. 해는 이미 서산에 걸렸고 갈 길은 먼데 낭자들께서 다리 위를 메우고 계시니 제가 지나갈 길이 없구려. 잠시만 길을 내어주실 수 있겠소? 그러자 가장 앞에 있던 선녀가 수줍은 듯 그러나 맑은 목소리로 답합니다. 저희는 남학의 부인을 모시는 시녀들인데 대사님께 인사를 드리고 돌아가는 길에 잠시 쉬는 중이랍니다. 옛말에 길을 가는 자는 높은 곳으로 다니고 주인은 낮은 곳으로 다닌다 하였으니 화상께서 길을 비켜가시는 게 어떠신지요? 그 당돌하면서도 고운 대답에 성진이 엷은 미소를 띠며 다시 말을 건넵니다. 냇물은 깊고 길은 험한데 어찌 저더러 산등성이로 돌아가라 하십니까? 내게 길을 비키게 할 보배는 없으나 손에 든 이 꽃가지 하나로 대답을 대신할까 하오. 성진이 들고 있던 복숭아 꽃가지를 공중에 가볍게 던지자 꽃송이들이 다리 아래로 떨어지며 영롱한 8개의 구슬로 변해 빛납니다. 그 신비로운 광경을 지켜보던 선녀들이 서로를 바라보며 감탄 섞인 목소리로 속삭입니다. 화상의 도력이 참으로 신비롭군요. 이토록 귀한 선물을 주셨는데 어찌 저희가 길을 막겠습니까? 부디 평안히 가시옵소서. 선녀들이 구름처럼 가볍게 일어나 길을 터주자 그녀들이 머물던 자리엔 진한 꽃향기만 남아 당신을 감싸 안습니다. 멀어지는 그녀들의 웃음소리가 자장가처럼 귓가에 맴돌고 당신의 의식은 이제 현실과 꿈의 경계를 넘어 깊은 안식으로 향합니다. 이제 모든 생각을 내려놓고 그 향기로운 꿈속으로 깊이 잠듭니다. 평안하게 아주 깊이. 선녀들은 떠나갔지만 성진의 마음엔 여전히 그녀들의 웃음소리와 꽃향기가 일렁입니다. 방 안에 가만히 앉아 눈을 감아보아도 자꾸만 아른거리는 잔상의 연불소리는 멀어지고 번뇌만이 깊어집니다. 고요한 밤의 공기가 오늘따라 유난히 차갑게 느껴집니다. 그때 스승이신 육관대사의 엄한 부름이 들려옵니다. 법당으로 향한 성진이 고개를 숙이자 대사께서 구름 같은 목소리로 꾸짖음을 내리십니다. 성진아, 네가 선녀들을 만나고 돌아오더니 마음은 이미 인간 세상의 부귀영화에 가 있구나. 돌을 닦는 몸으로 그토록 쉽게 흔들리니 어찌 이곳에 더 머물겠느냐? 너의 원대로 인간 세상에 내려가 내 마음껏 지내보려무나. 스승의 불호령에 당황한 성진이 바닥에 엎드려 간절하게 용서를 구합니다. 사부님, 제가 잠시 어리석은 생각을 하였으나 몸은 여전히 이곳에 있사옵니다. 부디 저를 버리지 마시고 한 번만 더 기회를 주시옵소서. 다시는 밖을 내다보지 않겠나이다. 그러나 대사께서는 단호하게 손을 저으며 제자의 이름을 지워버립니다. 너의 인연이 이미 이곳을 떠났거늘 어찌 몸만 남으려 하느냐. 이제 너는 더 이상 연화봉의 성진이 아니다. 긴 잠을 자듯 내가 가야 할 곳으로 가거라. 그 말이 끝남과 동시에 사방의 공기가 소용돌이치듯 휘몰아칩니다. 황금빛 법당도 스승의 얼굴도 안개처럼 흐릿해지며 멀어집니다. 성진은 몸이 허공으로 붕 뜨는 것을 느끼며 힘없이 읊조립니다. 사부님, 사부님, 세상이 어찌 이리 어지러운 것입니까? 제 눈앞이 자꾸만 어두워집니다.
이제 성진의 이름도 신분도 어두운 시면 너머로 사라집니다. 거대한 파도가 온몸을 감싸 안듯 의식은 한없이 깊고 따뜻한 곳으로 가라앉습니다. 무거운 눈꺼풀이 마침내 닫히고 당신은 이제 성진이 아닌 양소유라는 이름으로 다시 태어나기 위한 긴 잠을 시작합니다. 자, 이제 당신의 진짜 꿈이 시작됩니다. 모든 것을 잊고 그저 흘러가는 대로 깊이, 아주 깊이 잠듭니다. 깊은 잠에서 깨어난 당신은 이제 연화봉의 승려 성진이 아닙니다. 초나라 땅의 수려한 소년 양소유가 되어 화사한 봄볕 아래 서 있습니다. 눈을 뜨니 사방의 버드나무 가지가 연두색 실을 들이우고 강물 위로 흩날리는 꽃가루가 눈꺼풀을 간지럽힙니다. 당신은 마치 오래된 꿈에서 막 깨어난 듯 평온한 마음으로 길을 걷습니다. 과거를 보러 가던 길, 우연히 멈춰 선 화려한 저택 담장 너머로 한 여인의 모습이 보입니다. 수양버들 아래서 꽃을 꺾고 있는 그녀의 자태는 마치 아침 이슬을 머금은 장미와 같습니다. 그 신비로운 모습에 홀린 듯 양소유가 말의 고삐를 늦추며 나직하게 말을 건넵니다. 버들가지 꺾어 들고 누굴 기다리시나이까? 그 모습이 너무도 고와 지나가던 나그네의 마음이 이가지처럼 속절없이 흔들리고 마오. 갑작스러운 부름에 놀란 듯 진채봉이 수줍게 고개를 돌려 소년을 바라보며 조용히 답합니다. 길 가던 선비께서 어찌 이리 실없는 놈을 하시나이까? 봄바람에 버들이 흔들리는 것이야 자연의 순리이거늘 어찌 그것을 소녀의 탓으로 돌리려 하십니까? 그녀의 총명한 대답에 기쁨을 느낀 양소유가 즉석에서 시 한 수를 읊조리며 마음을 전합니다. 버들잎 푸르고 푸르러 소매를 붙드는데 말탄 선비는 채찍질을 아끼노라. 이 버들가지처럼 우리의 인연도 길게 이어질 수 있겠어? 이름이라도 알려준다면 이 길 위의 고단함이 다 녹아내릴 것 같구려. 소년의 진심 어린 눈빛에 채봉은 못 이기는 척 미소를 지으며 작은 목소리로 속삭입니다. 소녀, 진가의 딸 채봉이라 하옵니다. 선비님의 시 구절이 이 봄날보다 따스하니 제 마음에도 작은 바람이 이는 듯 하옵니다. 부디 가시는 길 평안하시길. 짧은 대화였지만 두 사람 사이엔 봄꽃보다 진한 인연의 향기가 맺힙니다. 채봉이 저택 안으로 사라진 뒤에도 당신은 그 자리에 서서 한참 동안 버들가지를 바라봅니다. 이제 당신의 마음은 따뜻한 봄볕으로 가득 차 아무런 걱정 없이 다음 여정을 향해 나아갑니다. 포근한 봄의 온기가 당신의 온몸을 감싸 안습니다. 기분 좋은 설렘을 품은 채 당신은 다시 깊고 평온한 꿈의 나라로 빠져듭니다. 아주 깊이 평안하게. 사방이 고요해진 밤, 달빛은 창가에 하얀 가루를 뿌려놓은 듯 내려앉았습니다. 당신은 여행 중에 머문 객소에서 은은하게 들려오는 검은고 소리를 듣습니다. 그 선율은 가늘고 애달파서 마치 누군가의 깊은 그리움을 실어 나르는 듯합니다. 당신은 그 소리에 홀린 듯 어둠 속을 걸어 정원으로 향합니다. 정자 위에는 갓을 쓰고 도포를 입은 한 젊은 선비가 홀로 앉아 검은고를 타고 있습니다. 남자의 차림을 하고 있으나 달빛에 비친 고운 선과 섬세한 손길은 숨길 수 없는 여인의 향기를 품고 있습니다. 검은고 소리가 잦아들 무렵 양소유가 그림자처럼 다가가 나직하게 속삭입니다. 밤바람이 이토록 차가운데 어찌 이 깊은 밤에 검은고를 타며 마음을 달래고 계십니까? 선비의 차림을 하였으나 그 소리는 영락없는 아리따운 여인의 곡조로 구려. 연주를 멈추고 고개를 든 개서머리 당황한 기색 없이 달빛을 머금은 눈으로 양소유를 바라보며 답합니다. 밤이 깊어 주위가 고요하기에 그저 제 마음 한 조각을 타보았을 뿐입니다. 선비님께서는 어찌 잠들지 못하시고 이 미천한 소리를 따라 여기까지 오셨나이까? 그녀의 차분하고도 고혹적인 목소리에 양소유는 한 걸음 더 다가가 곁에 앉으며 말을 건넵니다. 그대의 검은고 소리가 내 잠을 깨운 것이 아니라 내 마음속 잠자던 그리움을 깨웠소. 남장의 차림 뒤에 숨겨진 그대의 진짜 이름은 무엇이며 무엇이 그토록 슬퍼 이런 곡조를 타시는 것이오? 양소유의 다정한 물음에 개서멀은 검은고 줄을 가만히 어루만지며 숨소리 섞인 목소리로 고백합니다. 이름은 서멀이라 하옵니다. 높은 하늘의 외로운 달과 같다 하여 지어진 이름이지요.
오늘 밤 이토록 따뜻한 눈빛을 만날 줄 알았더라면 조금 더 밝은 곡을 탈 것을 그랬나 봅니다. 이제 제 검은고 줄은 당신의 마음을 따라 울릴 것 같사옵니다. 두 사람의 대화 위로 차가운 밤이슬이 내리지만 마음만은 화로를 곁에 둔 듯 따스해집니다. 당신은 개서멀의 검은고 소리를 자장가 삼아 다시 방으로 돌아옵니다. 눈을 감으면 방금 들었던 선율이 머릿속에서 잔잔한 파도가 되어 밀려옵니다. 이제 달빛도 검은고 소리도 당신을 지켜주는 포근한 이불이 됩니다. 아무런 걱정 없이 그 부드러운 선율을 따라 깊은 잠의 바다로 침잠합니다. 아주 깊이 평안하게. 당신의 발걸음은 이제 천하의 중심, 화려한 낙양으로 향합니다. 하지만 오늘 밤 낙양은 화려함 대신 신비로운 푸른 안개에 쌓여 있습니다. 안개 너머로 보이는 등불들은 마치 꿈속의 별들처럼 흐릿하게 번져가고 당신의 의식 또한 그 빛을 따라 점점 더 무거워집니다. 몽롱한 안개길을 걷다 보니 어느새 향긋한 꽃내음이 진동하는 정원에 다다릅니다. 안개 사이로 한 여인의 실루엣이 보입니다. 그녀는 마치 당신이 올 것을 알고 있었다는 듯 난간에 기대어 먼 곳을 바라보고 있습니다. 그녀의 눈빛은 깊은 호수와 같아 보는 이의 마음을 단숨에 평온하게 만듭니다. 그 신비로운 분위기에 이끌린 양소유가 안개를 가로질러 나직하게 말을 건넵니다. 낙양의 안개가 이토록 깊은 것은 아마도 그대의 아름다움을 숨기기 위함인가 봅니다. 길을 잃은 나그네에게 그대의 이름이라는 이정표를 빌려주실 수 있겠소? 그러자 적경홍이 천천히 고개를 돌려 꿈결 같은 미소를 지으며 답합니다. 안개 속에 길을 잃으신 건가요? 아니면 제 마음속에 길을 잃으신 건가요? 저는 경홍이라 하옵니다. 개서멀 낭자에게 선비님의 소식을 듣고 이 안개 속에서 당신이 오기만을 기다리고 있었지요. 서멀의 이름을 듣고 반가움과 묘한 안도감을 느낀 양소유가 그녀의 곁으로 다가가 속삭입니다. 서멀과 그대가 아는 사이라니 우리의 인연은 이미 오래전부터 정해져 있었나 보구려. 이 짙은 안개조차 우리를 갈라놓지 못하니 오늘 밤은 오직 이 고요함 속에서 그대와 함께 머물고 싶소. 적경홍은 소매로 입가에 핀 웃음을 가리며 당신의 마음을 어루만지듯 부드럽게 대답합니다. 인연이란 본래 안개 속에서 피어나는 꽃과 같은 것이지요. 선비님, 이제 복잡한 세상 일은 저 안개 너머로 던져버리세요. 이 밤 제 곁에서 가장 편안한 꿈을 꾸셔도 좋습니다. 적경홍의 목소리는 이제 안개가 되어 당신의 온몸을 감쌉니다. 낙양의 화려함도 지나온 길의 고단함도 모두 흐릿해져 기억 저편으로 사라집니다. 당신의 의식은 이제 안개보다 더 깊고 바다보다 더 고요한 무의식의 중심으로 가라앉습니다. 안개가 당신을 지켜줍니다. 아무것도 보이지 않고 아무것도 들리지 않는 완벽한 평온 속에서 당신은 이제 더 깊은 잠으로 빠져듭니다. 아주 깊이 평안하게. 이제 당신의 꿈은 구중궁궐 깊은 곳 보랏빛 안개가 서린 편전으로 향합니다. 사방은 귀한 향료인 침향의 냄새로 가득하고 발걸음 소리조차 들리지 않는 두꺼운 비단 카펫 위를 걷고 있습니다. 이곳의 공기는 바깥 세상보다 더 느리고 무겁게 흐르며 당신의 마음을 차분하게 가라앉혀줍니다. 화려한 금실 자수 너머로 황실의 고귀한 기품을 지닌 인연들이 당신을 기다리고 있습니다. 안쪽 보좌에는 황제의 누이인 영양공주가 달빛 같은 자태로 앉아있고 그 곁에는 난초 같은 기품의 소순영이 함께하고 있습니다. 정략적인 혼담으로 맺어진 인연이지만 그녀들의 눈빛에는 날카로움 대신 따스한 배려가 담겨 있습니다. 당신이 예법에 맞춰 인사를 건네자 영양공주가 우아한 손짓으로 자리를 권하며 나직하게 말합니다. 한림 양소유께서 오시느라 고생이 많으셨구려. 황실의 법도가 비록 엄하나 오늘 이 자리는 그저 차 향기를 즐기는 편안한 자리이니 무거운 마음은 문 밖에 두고 오시지요. 공주의 다정한 배려에 곁에 있던 소숙령 또한 맑고 차분한 목소리로 화답하며 당신의 긴장을 풀어줍니다. 공주님의 말씀처럼 인연이란 억지로 맺어지는 것이 아니라 물 흐르듯 닿는 것이라 하였습니다. 저희와 함께하는 이 시간이 한림께는 고단한 관직 생활 중에 작은 휴식이 되었으면 합니다.
두 여인의 완벽한 조화와 배려에 양소유는 깊은 안도감을 느끼며 잔잔한 어조로 대답합니다. 황실의 향기가 이토록 포근한 줄은 미처 몰랐사옵니다. 두 분의 깊은 뜻을 받더니 제 마음속 번뇌가 눈 녹듯 사라지는 기분이구려. 이 인연이 정략을 넘어 서로의 영혼을 위로하는 안식처가 되기를 소망합니다. 당신의 진심 어린 말에 영양공주와 소숙령은 서로를 보며 미소 짓고 공주가 다시금 나른한 어투로 속삭입니다. 그리 말씀해 주시니 마음이 놓입니다. 이제 이곳에 머무는 동안은 황궁의 높은 담벼락이 세상의 풍파를 모두 막아줄 것입니다. 그저 이 향기로운 차 한 잔의 시름을 잊으소서. 궁궐의 깊은 고요가 당신을 겹겹이 감싸 안습니다. 황실의 향기는 당신의 의식을 더없이 안전하고 평온한 상태로 인도합니다. 그 어떤 위협도 침범할 수 없는 이 고귀한 공간에서 당신의 호흡은 점점 더 깊어지고 규칙적으로 변합니다. 이제 거대한 궁궐의 품 안에서 편안히 눈을 감으세요. 당신을 지키는 수많은 향기와 따스함 속에서 당신은 아주 귀하고 깊은 잠을 잡니다. 평안하게, 고귀하게. 이제 당신의 꿈은 차가운 금속의 기운이 서린 전장으로 향합니다. 하지만 이곳은 비명이 가득한 전쟁터가 아닙니다. 은빛 달빛이 모래사장 위로 쏟아지고 군사들의 코 고는 소리마저 고요한 파도 소리에 묻히는 평화로운 밤입니다. 당신은 대원수가 되어 군막 밖에 홀로 앉아 있습니다. 서늘한 밤 공기가 오히려 정신을 맑게 하고 당신의 의식은 현실을 벗어나 기이한 인연을 맞이할 준비를 합니다. 그때 달빛을 등진 그림자 하나가 꽃잎처럼 가볍게 당신 앞에 내려앉습니다. 자객의 옷차림을 했으나 살기보다는 신비로운 향기를 풍기는 여인 심효연이 검을 거두며 서늘하고도 고운 목소리로 속삭입니다. 원수님의 목을 취하러 왔으나 달빛 아래 비친 당신의 기상이 너무도 맑아 검을 휘두를 수가 없구려. 이것 또한 하늘이 정한 인연인가 봅니다. 죽음 대신 제 마음을 바치러 왔으니 이 낯선 객을 받아주시겠소? 그녀의 갑작스러운 출연에도 양소유는 마치 꿈속의 인물을 만난 듯 평온한 눈빛으로 대답합니다. 검의 끝은 차갑지만 그대의 눈빛은 따스하구려. 전장의 밤에 이토록 아름다운 인연을 만날 줄 어찌 알았겠소. 자객이 아닌 나의 동반자로 이 밤을 함께 지켜주신다면 더할 나위 없는 영광이겠소. 두 사람의 대화 위로 갑자기 강물이 요동치며 하얀 안개가 피어오릅니다. 그 안개 속에서 비늘처럼 빛나는 옷을 입은 또 다른 여인, 용왕의 딸 백능파가 물결을 밟고 나타나 신비로운 어조로 말을 건넵니다. 인간 세상의 전란이 아무리 거세다 한들 용궁의 깊은 평화만 하겠나이까. 원수님을 돕기 위해 물길을 열고 왔으니 이제 지상의 고단함은 물결에 씻어 보내시고 저와 함께 신비로운 바다의 꿈을 꾸시지요. 두 명의 신비로운 여인에 둘러싸인 양소유는 마치 신선이 된 듯한 기분으로 평온하게 미소 지으며 답합니다. 검을 든 여인과 물길을 다스리는 여인이라니. 내가 진정 꿈을 꾸고 있는 것 같구려. 전장의 밤이 이토록 아름다우니 이제 어떤 적군도 내 마음의 평화를 깨뜨릴 수는 없을 것이오. 전장의 긴장감은 어느새 신비로운 설화 속의 풍경이 되었습니다. 심효연의 검은 당신을 지키는 든든한 울타리가 되고 백능파의 물결은 당신을 요람처럼 부드럽게 흔들어줍니다. 밤바람과 파도 소리가 어우러져 세상에서 가장 신비로운 자장가가 되어 울려 퍼집니다. 이제 전장의 달빛도 신비로운 여인들도 안개 너머로 사라집니다. 당신은 그저 그들이 만들어준 평화로운 안식처에서 가장 깊고 달콤한 잠에 빠져듭니다. 아주 깊이 신비롭게. 당신의 꿈은 이제 가을 달빛이 가득 내려앉은 화려한 취영루의 잔치로 향합니다. 당신의 곁에는 인연으로 맺어진 8명의 부인이 꽃처럼 둘러앉아 있습니다. 잔에 담긴 향기로운 술, 은은하게 타오르는 촛불, 그리고 사랑하는 이들의 온기. 세상의 모든 부귀와 영화가 당신의 손안에 있으며 마음은 마치 잔잔한 호수처럼 충만하고 평화롭습니다. 8 부인이 차례로 잔을 올리며 당신을 바라봅니다. 그중 한 여인이 모두를 대표하듯 가장 부드러운 목소리로 속삭입니다. 승상양 소유, 인생의 가을이 이토록 아름다우니 더 바랄 것이 무엇이겠습니까?
저희 8사람은 언제까지나 이 달빛 아래 당신의 곁을 지키며 평생의 안식이 되어드리고 싶사옵니다. 그녀들의 지극한 사랑에 양소유는 깊은 만족감을 느끼며 취한 듯 나른한 목소리로 답합니다. 나 또한 그대들과 함께한 시간이 꿈만 같구려. 천하를 호령하는 권세보다 지금 이 가을밤 그대들의 숨소리를 듣는 이 순간이 내게는 진정한 극락이요. 이제 무엇이 더 부럽고 무엇이 더 아쉽겠소. 그 행복의 정점에서 문득 노승의 지팡이 소리가 들려옵니다. 화려했던 취역루의 기둥이 흔들리고 곁에 있던 부인들의 모습이 아침 안개처럼 흐릿하게 흩어지기 시작합니다. 당신은 당황하는 대신 오히려 말할 수 없는 해방감을 느끼며 허공을 향해 나직하게 묻습니다. 사부님, 이 모든 부귀영화가 정녕 하룻밤 꿈이었사옵니까? 제 곁에 있던 인연들은 모두 어디로 갔나이까? 그러자 육관대사의 자비롭고 낮은 목소리가 허공 가득 울려 퍼집니다. 성진아, 꿈이 꿈인 줄 알았으니 너는 이미 깨달음을 얻었구나. 꿈속의 양소유와 현실의 성진이 어찌 다르다 하겠느냐. 이제 그만 눈을 감고 진정한 평화 속으로 돌아오너라. 다시 눈을 뜨니 당신은 연화봉 산사의 고요한 방 안에 앉아 있습니다. 꿈속의 화려함은 사라졌지만 그보다 수천 배 더 깊은 평온함이 온몸을 감쌉니다. 이제 꿈도 현실도 나 자신마저도 저 구름 너머로 흘려보냅니다. 아무것도 할 일이 없고 아무것도 바랄 것이 없는 완벽한 고요만이 당신을 기다립니다. 이제 당신은 성진도 양소유도 아닌 그저 평화로운 숨결이 됩니다. 구름 위를 걷듯 안개 속을 유영하듯 당신의 영혼은 가장 깊고 영원한 안식의 세계로 들어갑니다. 아주 깊이, 평안하게 잠듭니다. 천하를 업고 8명의 부인과 함께하는 꿈같은 세월. 그러나 어느 가을 저녁, 높은 정자에 홀로 앉은 당신의 마음속에 문득 서늘한 바람이 불어옵니다. 이 모든 영화가 흐르는 물과 같고 저물어가는 노을과 같다는 생각에 의식은 점점 더 나른해지고 세상의 소음은 먼지처럼 가볍게 흩어집니다. 그때 어디선가 낯익은 지팡이 소리가 들려오며 푸른 안개 속에서 한 노승이 모습을 드러냅니다. 눈빛은 가을 호수처럼 맑고 목소리는 천년의 침묵을 깨는 종소리처럼 깊습니다. 갑작스러운 방문객을 향해 양소유가 몽롱한 정신을 가다듬으며 예의를 갖춰 묻습니다. 노사께서는 어디서 오신 누구시기에 이 화려한 잔치마당에 홀로 고고히 서 계신 것입니까? 그대의 얼굴을 보니 마치 오래전 잃어버린 기억을 만난 듯 제 마음이 크게 흔들리나이다. 그러자 노승이 인자한 미소를 지으며 낮고 묵직한 목소리로 화답합니다. 승상께서는 아직도 저를 알아보지 못하시겠소? 평생을 화려한 꿈속에서 논이느라 본래의 얼굴을 잊으신 모양이구려. 내가 전해준 하룻밤의 안식은 즐거우셨소? 하룻밤이라는 말에 당신의 가슴속이 서늘해지며 주변의 풍경이 조금씩 투명하게 변하기 시작합니다. 양소유는 떨리는 목소리로 다시금 노승에게 묻습니다. 노사여, 이 모든 세월과 이 모든 인연이 어찌 하룻밤의 꿈이라 하십니까? 제가 보고 듣고 느낀 이 생생한 것들이 진정 구름처럼 사라지는 환상이란 말입니까? 노승은 지팡이로 바닥을 가볍게 치며 청취자의 귓가에 속삭이듯 철학적인 물음을 던집니다. 허! 승상께서는 꿈이 꿈인 줄을 어찌 그리 쉽게 단정하십니까? 꿈속에서 꿈을 꿀 때 그것이 꿈인 줄 모르는 것처럼 지금의 당신 또한 깨어있는지 잠들어 있는지 어찌 알겠소. 이제 그만 무거운 짐을 내려놓고 본래의 당신으로 돌아오시지요. 노승의 말이 끝나자마자 당신의 눈앞에 있던 정자도 술잔도 여인들의 웃음소리도 연기처럼 흩어져 사라집니다. 당신은 이제 양소유라는 껍데기를 벗어던지고 아무것도 없는 텅 빈 우주 한가운데 떠 있는 듯한 완벽한 자유를 느낍니다. 꿈도 아니고 현실도 아닌 곳, 아무런 이름도 기억도 없는 평온의 자리로 당신은 돌아갑니다. 이제 당신의 의식은 구름보다 가벼워져 깊은 안식의 바다로 천천히 가라앉습니다. 아주 깊이 평안하게. 화려했던 낙양의 안개도 궁궐의 침향 냄새도 정답던 여인들의 목소리도 이제는 아스라이 먼 곳으로 밀려납니다.
당신의 의식은 깊은 바다 밑바닥에서 수면 위로 천천히 떠오르듯 다시 현실의 문 앞에 다다릅니다. 무거웠던 마음의 짐이 하나씩 벗겨지고 당신은 오직 자신의 호흡 소리만을 느끼며 차분하게 눈을 뜹니다. 정신을 차려보니 당신은 다시 연화봉 산사의 작은 방 안에 있습니다. 승복의 소매를 만져보니 여전히 서늘하고 창밖에서는 일장에서 들었던 그 시냇물이 변함없이 흐르고 있습니다. 수십 년의 부귀영화는 온데간데 없고 손에는 여전히 염주가 들려 있습니다. 성진이 된 당신은 머리맡에 놓인 불경을 가만히 어루만지며 나직하게 읊조립니다. 아, 모든 것이 하룻밤의 꿈이었구나. 양소유로서 누린 기쁨도 슬픔도 결국은 내 마음이 그려낸 환상이었어. 이제야 비로소 마음의 고향으로 돌아온 것 같구려. 그 깨달음과 함께 육관대사의 인자한 음성이 산들바람처럼 방 안을 메웁니다. 성진아, 이제야 참된 안식을 찾았느냐. 꿈속의 너와 지금의 네가 다르지 않음을 알았으니 이제 더 이상 밖을 내다볼 필요가 없느니라. 그저 흐르는 물처럼 피어나는 꽃처럼 너의 자리에 머물거라. 스승의 말씀에 당신은 깊은 절을 올리듯 마음을 내려놓습니다. 꿈속에서 누린 영화보다 지금 이 차가운 방 바닥의 적막함이 당신에게는 더할 나위 없는 큰 복으로 느껴집니다. 다시 눈을 감자 이번에는 인위적인 꿈이 아닌 대자연의 품과 같은 깊은 무의식이 당신을 마중 나옵니다. 당신은 평온한 미소를 지으며 마지막 혼잣말을 남깁니다. 이제는 깨어날 걱정이 없는 진정한 평화 속으로 들어갑니다. 사부님, 세상이 참으로 고요합니다. 이제 당신의 이름도 신분도 지나온 꿈의 기억도 모두 시냇물에 실어보냅니다. 당신의 몸은 솜털처럼 가벼워져 연화봉의 구름 위로 떠오릅니다. 아무런 생각도 아무런 의지도 남지 않은 완벽한 제로형의 상태. 당신은 이제 당신이 누구인지조차 잊은 채 우주의 깊은 고요 속으로 영원히 침잠합니다. 아주 깊이, 평안하게, 완벽하게 잠듭니다. 여기까지 성진의 여정을 함께 하셨습니다. 혹시 아직 잠들지 못하셨나요? 괜찮습니다. 서두르지 마세요. 더 깊은 휴식을 위해 이 이야기를 한 번 더 들려드리겠습니다. 이번엔 조금 더 포근하게 조금 더 부드럽게 여러분을 꿈속으로 안내하겠습니다. 편안하게 호흡하시면서 이야기 속으로 깊이 빠져드세요. 그럼 다시 한번 연화봉 산길로 함께 떠나보겠습니다. 봄 기운이 완연한 연화봉 산길, 당신은 큰 스님의 심부름을 마치고 돌아가는 성진이 되어 걷고 있습니다. 따스한 햇살이 어깨 위에 머물고 발걸음은 솜털처럼 가볍습니다. 마음속엔 아무런 걱정도 소음도 없습니다. 그저 흐르는 물소리에 의식을 맡긴 채 천천히, 아주 천천히 돌다리 앞에 다다릅니다. 다리 위에는 난초 향기를 풍기는 8명의 선녀가 모여 앉아 봄날의 정취를 즐기고 있습니다. 그 눈부신 모습에 성진이 가만히 멈춰 서서 부드럽게 묻습니다. 해는 이미 서산에 걸렸고 갈 길은 먼데 낭자들께서 다리 위를 메우고 계시니 제가 지나갈 길이 없구려. 잠시만 길을 내어주실 수 있겠소? 그러자 가장 앞에 있던 선녀가 수줍은 듯 그러나 맑은 목소리로 답합니다. 저희는 남아귀 부인을 모시는 시녀들인데 대사님께 인사를 드리고 돌아가는 길에 잠시 쉬는 중이랍니다. 옛말에 길을 가는 자는 높은 곳으로 다니고 주인은 낮은 곳으로 다닌다 하였으니 화상께서 길을 비켜가시는 게 어떠신지요? 그 당돌하면서도 고운 대답에 성진이 엷은 미소를 띠며 다시 말을 건넵니다. 냇물은 깊고 길은 험한데 어찌 저더러 산등성이로 돌아가라 하십니까? 내게 길을 비키게 할 보배는 없으나 손에 든 이 꽃가지 하나로 대답을 대신할까오. 성진이 들고 있던 복숭아 꽃가지를 공중에 가볍게 던지자 꽃송이들이 다리 아래로 떨어지며 영롱한 8개의 구슬로 변해 빛납니다. 그 신비로운 광경을 지켜보던 선녀들이 서로를 바라보며 감탄 섞인 목소리로 속삭입니다. 화상의 도력이 참으로 신비롭군요. 이토록 귀한 선물을 주셨는데 어찌 저희가 길을 막겠습니까? 부디 평안히 가시옵소서. 선녀들이 구름처럼 가볍게 일어나 길을 터주자 그녀들이 머물던 자리엔 진한 꽃향기만 남아 당신을 감싸 안습니다.
멀어지는 그녀들의 웃음소리가 자장가처럼 귓가에 맴돌고 당신의 의식은 이제 현실과 꿈의 경계를 넘어 깊은 안식으로 향합니다. 이제 모든 생각을 내려놓고 그 향기로운 꿈속으로 깊이 잠듭니다. 평안하게 아주 깊이. 선녀들은 떠나갔지만 성진의 마음엔 여전히 그녀들의 웃음소리와 꽃향기가 일렁입니다. 방 안에 가만히 앉아 눈을 감아보아도 자꾸만 아른거리는 잔상의 연불소리는 멀어지고 번뇌만이 깊어집니다. 고요한 밤의 공기가 오늘따라 유난히 차갑게 느껴집니다. 그때 스승이신 육관대사의 엄한 부름이 들려옵니다. 법당으로 향한 성진이 고개를 숙이자 대사께서 구름 같은 목소리로 꾸짖음을 내리십니다. 성진아, 네가 선녀들을 만나고 돌아오더니 마음은 이미 인간 세상의 부귀영화에 가 있구나. 돌을 닦는 몸으로 그토록 쉽게 흔들리니 어찌 이곳에 더 머물겠느냐? 너의 원대로 인간 세상에 내려가 내 마음껏 지내보려무나. 스승의 불호령에 당황한 성진이 바닥에 엎드려 간절하게 용서를 구합니다. 사부님, 제가 잠시 어리석은 생각을 하였으나 몸은 여전히 이곳에 있사옵니다. 부디 저를 버리지 마시고 한 번만 더 기회를 주시옵소서. 다시는 밖을 내다보지 않겠나이다. 그러나 대사께서는 단호하게 손을 저으며 제자의 이름을 지워버립니다. 너의 인연이 이미 이곳을 떠났거늘 어찌 몸만 남으려 하느냐. 이제 너는 더 이상 연화봉의 성진이 아니다. 긴 잠을 자듯 내가 가야 할 곳으로 가거라. 그 말이 끝남과 동시에 사방의 공기가 소용돌이치듯 휘몰아칩니다. 황금빛 법당도 스승의 얼굴도 안개처럼 흐릿해지며 멀어집니다. 성진은 몸이 허공으로 붕 뜨는 것을 느끼며 힘없이 읊조립니다. 사부님, 사부님, 세상이 어찌 이리 어지러운 것입니까? 제 눈앞이 자꾸만 어두워집니다. 이제 성진의 이름도 신분도 어두운 시면 너머로 사라집니다. 거대한 파도가 온몸을 감싸 안듯 의식은 한없이 깊고 따뜻한 곳으로 가라앉습니다. 무거운 눈꺼풀이 마침내 닫히고 당신은 이제 성진이 아닌 양소유라는 이름으로 다시 태어나기 위한 긴 잠을 시작합니다. 자, 이제 당신의 진짜 꿈이 시작됩니다. 모든 것을 잊고 그저 흘러가는 대로 깊이, 아주 깊이 잠듭니다. 깊은 잠에서 깨어난 당신은 이제 연화봉의 승려 성진이 아닙니다. 초나라 땅의 수려한 소년 양소유가 되어 화사한 봄볕 아래 서 있습니다. 눈을 뜨니 사방의 버드나무 가지가 연두색 실을 들이우고 강물 위로 흩날리는 꽃가루가 눈꺼풀을 간지럽힙니다. 당신은 마치 오래된 꿈에서 막 깨어난 듯 평온한 마음으로 길을 걷습니다. 과거를 보러 가던 길, 우연히 멈춰 선 화려한 저택 담장 너머로 한 여인의 모습이 보입니다. 수양버들 아래서 꽃을 꺾고 있는 그녀의 자태는 마치 아침 이슬을 머금은 장미와 같습니다. 그 신비로운 모습에 홀린 듯 양소유가 말의 고삐를 늦추며 나직하게 말을 건넵니다. 버들까지 꺾어 들고 누굴 기다리시나이까? 그 모습이 너무도 고와 지나가던 나그네의 마음이 이가지처럼 속절없이 흔들리고 마오. 갑작스러운 부름에 놀란 듯 진채봉이 수줍게 고개를 돌려 소년을 바라보며 조용히 답합니다. 길 가던 선비께서 어찌 이리 실없는 놈을 하시나이까? 봄바람에 버들이 흔들리는 것이야 자연의 순리이거늘 어찌 그것을 소녀의 탓으로 돌리려 하십니까? 그녀의 총명한 대답에 기쁨을 느낀 양소유가 즉석에서 시 한 수를 읊조리며 마음을 전합니다. 버들잎 푸르고 푸르러 소매를 붙드는데 말탄 선비는 채찍질을 아끼노라. 이 버들가지처럼 우리의 인연도 길게 이어질 수 있겠소? 이름이라도 알려준다면 이 길 위의 고단함이 다 녹아내릴 것 같구려. 소년의 진심 어린 눈빛에 채봉은 못 이기는 척 미소를 지으며 작은 목소리로 속삭입니다. 소녀 진가의 딸 채봉이라 하옵니다. 선비님의 시 구절이 이 봄날보다 따스하니 제 마음에도 작은 바람이 이는 듯 하옵니다. 부디 가시는 길 평안하시길. 짧은 대화였지만 두 사람 사이엔 봄꽃보다 진한 인연의 향기가 맺힙니다. 채봉이 저택 안으로 사라진 뒤에도 당신은 그 자리에 서서 한참 동안 버들가지를 바라봅니다. 이제 당신의 마음은 따뜻한 봄볕으로 가득 차 아무런 걱정 없이 다음 여정을 향해 나아갑니다.
포근한 봄의 온기가 당신의 온몸을 감싸 안습니다. 기분 좋은 설렘을 품은 채 당신은 다시 깊고 평온한 꿈의 나라로 빠져듭니다. 아주 깊이 평안하게. 사방이 고요해진 밤, 달빛은 창가에 하얀 가루를 뿌려놓은 듯 내려앉았습니다. 당신은 여행 중에 머문 객소에서 은은하게 들려오는 검은고 소리를 듣습니다. 그 선율은 가늘고 애달파서 마치 누군가의 깊은 그리움을 실어 나르는 듯합니다. 당신은 그 소리에 홀린 듯 어둠 속을 걸어 정원으로 향합니다. 정자 위에는 갓을 쓰고 도포를 입은 한 젊은 선비가 홀로 앉아 검은고를 타고 있습니다. 남자의 차림을 하고 있으나 달빛에 비친 고운 선과 섬세한 손길은 숨길 수 없는 여인의 향기를 품고 있습니다. 검은고 소리가 잦아들 무렵 양소유가 그림자처럼 다가가 나직하게 속삭입니다. 밤바람이 이토록 차가운데 어찌 이 깊은 밤에 검은고를 타며 마음을 달래고 계십니까? 선비의 차림을 하였으나 그 소리는 영락없는 아리따운 여인의 곡조로 구려 연주를 멈추고 고개를 든 개서머리 당황한 기색 없이 달빛을 머금은 눈으로 양소유를 바라보며 답합니다. 밤이 깊어 주위가 고요하기에 그저 제 마음 한 조각을 타보았을 뿐입니다. 선비님께서는 어찌 잠들지 못하시고 이 미천한 소리를 따라 여기까지 오셨나이까? 그녀의 차분하고도 고혹적인 목소리에 양소유는 한 걸음 더 다가가 곁에 앉으며 말을 건넵니다. 그대의 검은고 소리가 내 잠을 깨운 것이 아니라 내 마음속 잠자던 그리움을 깨웠소. 남장의 차림 뒤에 숨겨진 그대의 진짜 이름은 무엇이며 무엇이 그토록 슬퍼 이런 곡조를 타시는 것이오? 양소유의 다정한 물음에 개서멀은 검은고 줄을 가만히 어루만지며 숨소리 섞인 목소리로 고백합니다. 이름은 서멀이라 하옵니다. 높은 하늘의 외로운 달과 같다 하여 지어진 이름이지요. 오늘 밤 이토록 따뜻한 눈빛을 만날 줄 알았더라면 조금 더 밝은 곡을 탈 것을 그랬나 봅니다. 이제 제 검은고 줄은 당신의 마음을 따라 울릴 것 같사옵니다. 두 사람의 대화 위로 차가운 밤이슬이 내리지만 마음만은 화로를 곁에 둔 듯 따스해집니다. 당신은 개서멀의 검은고 소리를 자장가 삼아 다시 방으로 돌아옵니다. 눈을 감으면 방금 들었던 선율이 머릿속에서 잔잔한 파도가 되어 밀려옵니다. 이제 달빛도 검은고 소리도 당신을 지켜주는 포근한 이불이 됩니다. 아무런 걱정 없이 그 부드러운 선율을 따라 깊은 잠의 바다로 침잠합니다. 아주 깊이 평안하게. 당신의 발걸음은 이제 천하의 중심, 화려한 낙양으로 향합니다. 하지만 오늘 밤 낙양은 화려함 대신 신비로운 푸른 안개에 쌓여 있습니다. 안개 너머로 보이는 등불들은 마치 꿈속의 별들처럼 흐릿하게 번져가고 당신의 의식 또한 그 빛을 따라 점점 더 무거워집니다. 몽롱한 안개길을 걷다 보니 어느새 향긋한 꽃내음이 진동하는 정원에 다다릅니다. 안개 사이로 한 여인의 실루엣이 보입니다. 그녀는 마치 당신이 올 것을 알고 있었다는 듯 난간에 기대어 먼 곳을 바라보고 있습니다. 그녀의 눈빛은 깊은 호수와 같아 보는 이의 마음을 단숨에 평온하게 만듭니다. 그 신비로운 분위기에 이끌린 양소유가 안개를 가로질러 나직하게 말을 건넵니다. 낙양의 안개가 이토록 깊은 것은 아마도 그대의 아름다움을 숨기기 위함인가 봅니다. 길을 잃은 나그네에게 그대의 이름이라는 이정표를 빌려주실 수 있겠소? 그러자 적경홍이 천천히 고개를 돌려 꿈결 같은 미소를 지으며 답합니다. 안개 속에 길을 잃으신 건가요? 아니면 제 마음속에 길을 잃으신 건가요? 저는 경홍이라 하옵니다. 개서멀 낭자에게 선비님의 소식을 듣고 이 안개 속에서 당신이 오기만을 기다리고 있었지요. 서멀의 이름을 듣고 반가움과 묘한 안도감을 느낀 양소유가 그녀의 곁으로 다가가 속삭입니다. 서멀과 그대가 아는 사이라니 우리의 인연은 이미 오래전부터 정해져 있었나 보구려. 이 짙은 안개조차 우리를 갈라놓지 못하니 오늘 밤은 오직 이 고요함 속에서 그대와 함께 머물고 싶소. 적경홍은 소매로 입가에 핀 웃음을 가리며 당신의 마음을 어루만지듯 부드럽게 대답합니다. 인연이란 본래 안개 속에서 피어나는 꽃과 같은 것이지요. 선비님, 이제 복잡한 세상 일은 저 안개 너머로 던져버리세요.
이 밤 제 곁에서 가장 편안한 꿈을 꾸셔도 좋습니다. 적경홍의 목소리는 이제 안개가 되어 당신의 온몸을 감쌉니다. 낙양의 화려함도 지나온 길의 고단함도 모두 흐릿해져 기억 저편으로 사라집니다. 당신의 의식은 이제 안개보다 더 깊고 바다보다 더 고요한 무의식의 중심으로 가라앉습니다. 안개가 당신을 지켜줍니다. 아무것도 보이지 않고 아무것도 들리지 않는 완벽한 평온 속에서 당신은 이제 더 깊은 잠으로 빠져듭니다. 아주 깊이 평안하게. 이제 당신의 꿈은 구중궁궐 깊은 곳 보랏빛 안개가 서린 편전으로 향합니다. 사방은 귀한 향료인 침향의 냄새로 가득하고 발걸음 소리조차 들리지 않는 두꺼운 비단 카펫 위를 걷고 있습니다. 이곳의 공기는 바깥 세상보다 더 느리고 무겁게 흐르며 당신의 마음을 차분하게 가라앉혀줍니다. 화려한 금실 자수 너머로 황실의 고귀한 기품을 지닌 인연들이 당신을 기다리고 있습니다. 안쪽 보좌에는 황제의 누이인 영양공주가 달빛 같은 자태로 앉아있고 그 곁에는 난초 같은 기품의 소순영이 함께하고 있습니다. 정략적인 혼담으로 맺어진 인연이지만 그녀들의 눈빛에는 날카로움 대신 따스한 배려가 담겨 있습니다. 당신이 예법에 맞춰 인사를 건네자 영양공주가 우아한 손짓으로 자리를 권하며 나직하게 말합니다. 한림 양소유께서 오시느라 고생이 많으셨구려. 황실의 법도가 비록 엄하나 오늘 이 자리는 그저 차 향기를 즐기는 편안한 자리이니 무거운 마음은 문 밖에 두고 오시지요. 공주의 다정한 배려에 곁에 있던 소숙령 또한 맑고 차분한 목소리로 화답하며 당신의 긴장을 풀어줍니다. 공주님의 말씀처럼 인연이란 억지로 맺어지는 것이 아니라 물 흐르듯 닿는 것이라 하였습니다. 저희와 함께하는 이 시간이 한림께는 고단한 관직 생활 중에 작은 휴식이 되었으면 합니다. 두 여인의 완벽한 조화와 배려의 양소유는 깊은 안도감을 느끼며 잔잔한 어조로 대답합니다. 황실의 향기가 이토록 포근한 줄은 미처 몰랐사옵니다. 두 분의 깊은 뜻을 받더니 제 마음속 번뇌가 눈 녹듯 사라지는 기분이구려. 이 인연이 정략을 넘어 서로의 영혼을 위로하는 안식처가 되기를 소망합니다. 당신의 진심 어린 말에 영양공주와 소숙령은 서로를 보며 미소 짓고 공주가 다시금 나른한 어투로 속삭입니다. 그리 말씀해 주시니 마음이 놓입니다. 이제 이곳에 머무는 동안은 황궁의 높은 담벼락이 세상의 풍파를 모두 막아줄 것입니다. 그저 이 향기로운 차 한 잔의 시름을 잊으소서. 궁궐의 깊은 고요가 당신을 겹겹이 감싸 안습니다. 황실의 향기는 당신의 의식을 더없이 안전하고 평온한 상태로 인도합니다. 그 어떤 위협도 침범할 수 없는 이 고귀한 공간에서 당신의 호흡은 점점 더 깊어지고 규칙적으로 변합니다. 이제 거대한 궁궐의 품 안에서 편안히 눈을 감으세요. 당신을 지키는 수많은 향기와 따스함 속에서 당신은 아주 귀하고 깊은 잠을 잡니다. 평안하게, 고귀하게. 이제 당신의 꿈은 차가운 금속의 기운이 서린 전장으로 향합니다. 하지만 이곳은 비명이 가득한 전쟁터가 아닙니다. 은빛 달빛이 모래사장 위로 쏟아지고 군사들의 코 고는 소리마저 고요한 파도 소리에 묻히는 평화로운 밤입니다. 당신은 대원수가 되어 군막 밖에 홀로 앉아 있습니다. 서늘한 밤 공기가 오히려 정신을 맑게 하고 당신의 의식은 현실을 벗어나 기이한 인연을 맞이할 준비를 합니다. 그때 달빛을 등진 그림자 하나가 꽃잎처럼 가볍게 당신 앞에 내려앉습니다. 자객의 옷차림을 했으나 살기보다는 신비로운 향기를 풍기는 여인 심효연이 검을 거두며 서늘하고도 고운 목소리로 속삭입니다. 원수님의 목을 취하러 왔으나 달빛 아래 비친 당신의 기상이 너무도 맑아 검을 휘두를 수가 없구려. 이것 또한 하늘이 정한 인연인가 봅니다. 죽음 대신 제 마음을 바치러 왔으니 이 낯선 객을 받아주시겠소? 그녀의 갑작스러운 출연에도 양소유는 마치 꿈속의 인물을 만난 듯 평온한 눈빛으로 대답합니다. 검의 끝은 차갑지만 그대의 눈빛은 따스하구려. 전장의 밤에 이토록 아름다운 인연을 만날 줄 어찌 알았겠소. 자객이 아닌 나의 동반자로 이 밤을 함께 지켜주신다면 더할 나위 없는 영광이겠소.
두 사람의 대화 위로 갑자기 강물이 요동치며 하얀 안개가 피어오릅니다. 그 안개 속에서 비늘처럼 빛나는 옷을 입은 또 다른 여인, 용왕의 딸 백능파가 물결을 밟고 나타나 신비로운 어조로 말을 건넵니다. 인간 세상의 전란이 아무리 거세다 한들 용궁의 깊은 평화만 하겠나이까. 원수님을 돕기 위해 물길을 열고 왔으니 이제 지상의 고단함은 물결에 씻어 보내시고 저와 함께 신비로운 바다의 꿈을 꾸시지요. 두 명의 신비로운 여인에 둘러싸인 양소유는 마치 신선이 된 듯한 기분으로 평온하게 미소 지으며 답합니다. 검을 든 여인과 물길을 다스리는 여인이라니. 내가 진정 꿈을 꾸고 있는 것 같구려. 전장의 밤이 이토록 아름다우니 이제 어떤 적군도 내 마음의 평화를 깨뜨릴 수는 없을 것이오. 전장의 긴장감은 어느새 신비로운 설화 속의 풍경이 되었습니다. 심효연의 검은 당신을 지키는 든든한 울타리가 되고 백능파의 물결은 당신을 요람처럼 부드럽게 흔들어줍니다. 밤바람과 파도 소리가 어우러져 세상에서 가장 신비로운 자장가가 되어 울려 퍼집니다. 이제 전장의 달빛도 신비로운 여인들도 안개 너머로 사라집니다. 당신은 그저 그들이 만들어준 평화로운 안식처에서 가장 깊고 달콤한 잠에 빠져듭니다. 아주 깊이 신비롭게. 당신의 꿈은 이제 가을 달빛이 가득 내려앉은 화려한 취영루의 잔치로 향합니다. 당신의 곁에는 인연으로 맺어진 8명의 부인이 꽃처럼 둘러앉아 있습니다. 잔에 담긴 향기로운 술, 은은하게 타오르는 촛불, 그리고 사랑하는 이들의 온기. 세상의 모든 부귀와 영화가 당신의 손안에 있으며 마음은 마치 잔잔한 호수처럼 충만하고 평화롭습니다. 8 부인이 차례로 잔을 올리며 당신을 바라봅니다. 그중 한 여인이 모두를 대표하듯 가장 부드러운 목소리로 속삭입니다. 승상양소유, 인생의 가을이 이토록 아름다우니 더 바랄 것이 무엇이겠습니까? 저희 8사람은 언제까지나 이 달빛 아래 당신의 곁을 지키며 평생의 안식이 되어드리고 싶사옵니다. 그녀들의 지극한 사랑에 양소유는 깊은 만족감을 느끼며 취한 듯 나른한 목소리로 답합니다. 나 또한 그대들과 함께한 시간이 꿈만 같구려. 천하를 호령하는 권세보다 지금 이 가을밤 그대들의 숨소리를 듣는 이 순간이 내게는 진정한 극락이오. 이제 무엇이 더 부럽고 무엇이 더 아쉽겠소. 그 행복의 정점에서 문득 노승의 지팡이 소리가 들려옵니다. 화려했던 취영루의 기둥이 흔들리고 곁에 있던 부인들의 모습이 아침 안개처럼 흐릿하게 흩어지기 시작합니다. 당신은 당황하는 대신 오히려 말할 수 없는 해방감을 느끼며 허공을 향해 나직하게 묻습니다. 사부님, 이 모든 부귀영화가 정녕 하룻밤 꿈이었사옵니까? 제 곁에 있던 인연들은 모두 어디로 갔나이까? 그러자 육관대사의 자비롭고 낮은 목소리가 허공 가득 울려 퍼집니다. 성진아, 꿈이 꿈인 줄 알았으니 너는 이미 깨달음을 얻었구나. 꿈속의 양소유와 현실의 성진이 어찌 다르다 하겠느냐. 이제 그만 눈을 감고 진정한 평화 속으로 돌아오너라. 다시 눈을 뜨니 당신은 연화봉 산사의 고요한 방 안에 앉아 있습니다. 꿈속의 화려함은 사라졌지만 그보다 수천 배 더 깊은 평온함이 온몸을 감쌉니다. 이제 꿈도 현실도 나 자신마저도 저 구름 너머로 흘려보냅니다. 아무것도 할 일이 없고 아무것도 바랄 것이 없는 완벽한 고요만이 당신을 기다립니다. 이제 당신은 성진도 양소유도 아닌 그저 평화로운 숨결이 됩니다. 구름 위를 걷듯 안개 속을 유영하듯 당신의 영혼은 가장 깊고 영원한 안식의 세계로 들어갑니다. 아주 깊이 평안하게 잠듭니다. 천하를 얻고 8명의 부인과 함께하는 꿈같은 세월. 그러나 어느 가을 저녁 높은 정자에 홀로 앉은 당신의 마음속에 문득 서늘한 바람이 불어옵니다. 이 모든 영화가 흐르는 물과 같고 저물어가는 노을과 같다는 생각에 의식은 점점 더 나른해지고 세상의 소음은 먼지처럼 가볍게 흩어집니다. 그때 어디선가 낯익은 지팡이 소리가 들려오며 푸른 안개 속에서 한 노승이 모습을 드러냅니다. 눈빛은 가을 호수처럼 맑고 목소리는 천년의 침묵을 깨는 종소리처럼 깊습니다. 갑작스러운 방문객을 향해 양소유가 몽롱한 정신을 가다듬으며 예의를 갖춰 묻습니다.
노사께서는 어디서 오신 누구시기에 이 화려한 잔치마당에 홀로 고고히 서 계신 것입니까? 그대의 얼굴을 보니 마치 오래전 잃어버린 기억을 만난 듯 제 마음이 크게 흔들리나이다. 그러자 노승이 인자한 미소를 지으며 낮고 묵직한 목소리로 화답합니다. 승상께서는 아직도 저를 알아보지 못하시겠소? 평생을 화려한 꿈속에서 노니느라 본래의 얼굴을 잊으신 모양이구려. 내가 전해준 하룻밤의 안식은 즐거우셨소? 하룻밤이라는 말에 당신의 가슴속이 서늘해지며 주변의 풍경이 조금씩 투명하게 변하기 시작합니다. 양소유는 떨리는 목소리로 다시금 노승에게 묻습니다. 노사여, 이 모든 세월과 이 모든 인연이 어찌 하룻밤의 꿈이라 하십니까? 제가 보고 듣고 느낀 이 생생한 것들이 진정 구름처럼 사라지는 환상이란 말입니까? 노승은 지팡이로 바닥을 가볍게 치며 청취자의 귓가에 속삭이듯 철학적인 물음을 던집니다. 허! 승상께서는 꿈이 꿈인 줄을 어찌 그리 쉽게 단정하십니까? 꿈속에서 꿈을 꿀 때 그것이 꿈인 줄 모르는 것처럼 지금의 당신 또한 깨어있는지 잠들어 있는지 어찌 알겠소. 이제 그만 무거운 짐을 내려놓고 본래의 당신으로 돌아오시지요. 노승의 말이 끝나자마자 당신의 눈앞에 있던 정자도, 술잔도, 여인들의 웃음소리도 연기처럼 흩어져 사라집니다. 당신은 이제 양소유라는 껍데기를 벗어던지고 아무것도 없는 텅 빈 우주 한가운데 떠 있는 듯한 완벽한 자유를 느낍니다. 꿈도 아니고 현실도 아닌 곳, 아무런 이름도 기억도 없는 평온의 자리로 당신은 돌아갑니다. 이제 당신의 의식은 구름보다 가벼워져 깊은 안식의 바다로 천천히 가라앉습니다. 아주 깊이 평안하게. 화려했던 낙양의 안개도, 궁궐의 침향 냄새도, 정답던 여인들의 목소리도 이제는 아스라이 먼 곳으로 밀려납니다. 당신의 의식은 깊은 바다 밑바닥에서 수면 위로 천천히 떠오르듯 다시 현실의 문 앞에 다다릅니다. 무거웠던 마음의 짐이 하나씩 벗겨지고 당신은 오직 자신의 호흡 소리만을 느끼며 차분하게 눈을 뜹니다. 정신을 차려보니 당신은 다시 연화봉 산사의 작은 방 안에 있습니다. 승복의 소매를 만져보니 여전히 서늘하고 창밖에서는 일장에서 들었던 그 시냇물이 변함없이 흐르고 있습니다. 수십 년의 부귀영화는 온데간데 없고 손에는 여전히 염주가 들려 있습니다. 성진이 된 당신은 머리맡에 놓인 불경을 가만히 어루만지며 나직하게 읊조립니다. 아, 모든 것이 하룻밤의 꿈이었구나. 양소유로서 누린 기쁨도 슬픔도 결국은 내 마음이 그려낸 환상이었어. 이제야 비로소 마음의 고향으로 돌아온 것 같구려. 그 깨달음과 함께 육관대사의 인자한 음성이 산들바람처럼 방 안을 메웁니다. 성진아, 이제야 참된 안식을 찾았느냐? 꿈속의 너와 지금의 네가 다르지 않음을 알았으니 이제 더 이상 밖을 내다볼 필요가 없느니라. 그저 흐르는 물처럼 피어나는 꽃처럼 너의 자리에 머물거라. 스승의 말씀에 당신은 깊은 절을 올리듯 마음을 내려놓습니다. 꿈속에서 누린 영화보다 지금 이 차가운 방 바닥의 적막함이 당신에게는 더할 나위 없는 큰 복으로 느껴집니다. 다시 눈을 감자 이번에는 인위적인 꿈이 아닌 대자연의 품과 같은 깊은 무의식이 당신을 마중 나옵니다. 당신은 평온한 미소를 지으며 마지막 혼잣말을 남깁니다. 이제는 깨어날 걱정이 없는 진정한 평화 속으로 들어갑니다. 사부님, 세상이 참으로 고요합니다. 이제 당신의 이름도 신분도 지나온 꿈의 기억도 모두 시냇물에 실어보냅니다. 당신의 몸은 솜털처럼 가벼워져 연화봉의 구름 위로 떠오릅니다. 아무런 생각도 아무런 의지도 남지 않은 완벽한 제로형의 상태. 당신은 이제 당신이 누구인지조차 잊은 채 우주의 깊은 고요 속으로 영원히 침잠합니다. 아주 깊이, 평안하게, 완벽하게 잠듭니다. 여기까지 성진과 함께한 봄날의 여정이었습니다. 이제 모든 이야기는 끝났고 당신은 깊은 꿈속에 있습니다. 편안하게 호흡하세요. 들숨 날숨 모든 것이 고요합니다. 오늘 밤 이 이야기가 여러분께 평온한 잠을 선물했기를 바랍니다. 내일 아침 상쾌하게 깨어나실 때까지 편안한 꿈 꾸시길 바랍니다.
좋아요와 구독으로 더 많은 수면 이야기를 함께 해주세요. 그럼 안녕히 주무세요. 좋은 꿈 꾸세요.